রংপুর দখল করতে চাইলে আমরাও কলকাতা দখল করব। আজকাল ওপার বাংলার কিছু মঞ্চ থেকে এই ধরনের সস্তা এবং হাস্যকর গর্জন শোনা যাচ্ছে হামেশাই। আপনারা যখনই বলবেন রংপুর দখল করব, আমরাও বলবো ক্যালকাটা দখল করব। এতদিন ভারত তার প্রতিবেশীর আবেগ ও পরিবর্তনকে সম্মান জানিয়ে অনেক শান্ত থেকেছে। আসসালামু আলাইকুম ভিউয়ার্স, আমি এহসান খান আর আপনারা দেখছেন এহসান খাन यूट्यूब चैनल। आशा করি আপনারা সবাই ভালো আছেন। आपको बताएं कि अब वेस्ट बंगाल का मीडिया, इंडियन जो मीडिया है वो कह रहा है कि देखें बांग्लादेश की इतनी हिम्मत कहाँ से पड़ गई। बांग्लादेश जिसको हमने बनाया वो आज बांग्लादेश हमें धमकी दे रहा है कि हम इसको त्रिपुरा को और फिर कलकत्ता को अपने साथ मिला लेंगे। लेकिन ये अंत भक्त भूल जाते हैं, ये मोदी भक्त, ये मूत्रबासी भूल जाते हैं कि इससे पहले जो धमकी है वो किसने लगाई है। वो इंडिया ने लगाई थी, वो इंडियन नेताओं ने लगाई थी। वो बीजेपी की जो नेता हैं, शुवेंदु अधिकारी जैसे लोग हैं, उन्होंने कहा था कि हम जनाब ये रंगपुर को कैप्चर कर लेंगे, हम इस जो सिलिकोरी कॉरिडोर है इसका मसला ही ख़त्म कर देंगे। रंगपुर को अपने साथ, यानी इंडिया के साथ बांग्लादेश का जो रंगपुर का एरिया है उसको अपने साथ मिलाकर हम ये जो चिकन नेक वाला जो बड़ा मसला है इसको ख़त्म कर देंगे हमेशा के लिए। फिर उसके जवाब में बांग्लादेश के जो लीडर हैं उन्होंने कहा कि देखें हम त्रिपुरा और कलकत्ता को अपने साथ मिला लेंगे। तो इसके ऊपर अब देखें वेस्ट बंगाल का मीडिया क्या कह रहा है कि यार ये बांग्लादेश छोटा सा मुल्क है, किस तरह बड़ी बड़ी बातें कर रहा है। ये सिर्फ माइक के ऊपर बात कर सकते हैं लेकिन प्रैक्टिकली ये कुछ नहीं कर सकते। ना ये कलकत्ता को अपने साथ मिला सकते हैं, ना ये त्रिपुरा को अपने साथ मिला सकते हैं। हम चाहें तो इनके पर काट सकते हैं, हम चाहें तो इनको सबक सिखा सकते हैं, हम चाहें तो इनको फिर से अपना गुलाम बना सकते हैं। ये इंडियन मीडिया कह रहा है, ये वेस्ट बंगाल का मीडिया कह रहा है। दोस्तों ये वीडियो देखते हैं, फिर बाद में हम इसके ऊपर बात करेंगे। जुड़े रहिएगा आखिर तक, इस वीडियो को जरूर देखिएगा। 3, 2, 1। রংপুর দখল করতে চাইলে আমরাও কলকাতা দখল করব। আজকাল ওপার বাংলার কিছু মঞ্চ থেকে এই ধরনের সস্তা এবং হাস্যকর গর্জন শোনা যাচ্ছে হামেশাই। আপনারা যখনই বলবেন রংপুর দখল করব, আমরাও বলবো ক্যালকাটা দখল করব। এতদিন ভারত তার প্রতিবেশীর আবেগ ও পরিবর্তনকে সম্মান জানিয়ে অনেক শান্ত থেকেছে, অনেক চুপ থেকেছে। কিন্তু ভারতের এই ভদ্রতাকে যদি কেউ দুর্বলতা ভেবে ভুল করে তবে তাকে মাটিতে নামিয়ে এনে বাস্তবতার মুখোমুখি দাঁড় করানোই আমাদের দায়িত্ব। ওপরে বসে যারা দাদাগিরি শেষ আর কলকাতা দখলের ফাঁপা স্লোগান দিচ্ছে তাদের মনে করিয়ে দেওয়া দরকার, স্বপ্ন দেখা ভালো, কিন্তু দিবা স্বপ্ন যখন দুঃস্বপ্নে পরিণত হয় তখন পিঠ বাঁচানোর জায়গা আর পাওয়া যায় না। তাই সময় থাকতেই সাবধান হন। আজকের আলোচনায় আমরা কোনো আবেগ দিয়ে নয়, বরং কিছু সলিড ডেটা এবং রূঢ় বাস্তব সত্য নিয়ে ওপার বাংলার এই ফাঁকা আওয়াজের জবাব দেব। নমস্কার, আপনারা দেখছেন টক টিপ বাংলা, আপনাদের সঙ্গে আমি বৈশাখী। বেশ কিছুদিন আগে আমি একটা ভিডিও করেছিলাম ভারত কি রংপুর কিনতে চলেছে সে বিষয়ে, আর সেখানেও বহু বাংলাদেশি উগ্রবাদী ও মৌলবাদীরা অনেক বড় বড় কথা কমেন্ট করছিলেন। তাদের এই আছে সেই আছে, ভারতের কিছুই নেই, এবং সত্যি কথা শুনে অনেকেই আবার তেলে বেগুনে জ্বলেও উঠেছিলেন। ওই যে বাংলায় একটা প্রবাদ আছে না, ফুটো কলসির আওয়াজ বেশি। বর্তমানে বাংলাদেশের অবস্থাও হয়েছে ঠিক সেই রকম। এরা ভাঙবে তবু মচকাবে না। এরা নিজেরাও জানে এদের দেশের দুর্বলতার সম্পর্কে। এরা জানে যে ভারতের দয়াতেই এদের জীবনযাপন করতে হয়, কিন্তু না, তাও এরা সোজাভাবে এটাকে কিছুতেই মেনে নেবে না। আরে মশাই, আমরা তো আর আপনাদের মতো কোনো তথ্য ছাড়া অযথা চেঁচামেচি করি না। আমরা যেটা সত্যি সেটাই তথ্যভিত্তিকভাবে আপনাদের সামনে প্রকাশ করি। এবার ঠিক ভুলটা সঠিকভাবে বুঝতে শিখুন। সম্প্রতি ফের ভারতের উদ্দেশ্যে বাংলাদেশ থেকে হুঁশিয়ারি এসেছে। রংপুর নাকি হাতছাড়া হওয়ার ভয়ে ওনারা কলকাতা দখল করতে চলেছেন। আচ্ছা, ওনাদের কি ইতিহাস ভূগোলের কোনো জ্ঞান আছে নাকি নেই, নাকি স্রেফ মাইক পেয়ে চিৎকার করছেন যে কলকাতা ভারতের অন্যতম প্রধান অর্থনৈতিক ও ঐতিহাসিক ভরকেন্দ্র, যা পাহারা দেয় বিশ্বের অন্যতম শক্তিশালী সশস্ত্র বাহিনী, সেই কলকাতা দখল করার কথা মুখে আনার আগে অন্তত 3 বার হলেও ভাবা উচিত তাদের। সেই সঙ্গে ওনার আছে 2 লাখ নিয়মিত সেনার সাথে 1 কোটি বেসামরিক তরুণের গল্প বলছেন। তারা কি জানেন আধুনিক যুদ্ধ লাঠিসোঁটা বা সস্তা দেশি বন্দুক দিয়ে হয় না। যুদ্ধ হয় 5ম প্রজন্মের যুদ্ধ বিমান, পারমাণবিক সাবমেরিন,
ক্রুজ মিসাইল আর স্যাটেলাইট গাইডেড ডিফেন্স সিস্টেম দিয়ে। ভারত যদি কেবল তার ফাইটার জেট আর মিসাইলের সুইচগুলো একবার অন করে দেয়, তাহলে ওপার বাংলার এই 1 কোটি স্বঘোষিত বাহিনী কার্যত মাঠ ছেড়ে ঘরে ফেরার পথ পর্যন্ত খুঁজে পাবে না। সুতরাং অতি উৎসাহী হয়ে এমন কৌতুक আর না করাই। तो दोस्तों, आपने ये वीडियो देखी है। अब कैसे जो वेस्ट बंगाल का मीडिया है वो चीखें मार रहा है और इनकी चीखों की समझ आपको आ रही है कि कैसे बांग्लादेश और चाइना, पाकिस्तान, तुर्किया, इनके साथ सऊदी अरेबिया, मलेशिया, ये वो कंट्रीज़ हैं, इनके साथ बांग्लादेश का जो रिलेशंस है, रिश्ता है, ताल्लुकात जिसको कहते हैं, वो बेहतर हो रहे हैं। चाइना, बांग्लादेश मिलकर बहुत ज़्यादा बड़े बड़े मेगा प्रोजेक्ट्स बांग्लादेश के अंदर लगा रहे हैं, जिसकी वजह से इंडियन मीडिया बौला हो चुका है, पागल हो चुका है। उनको समझ नहीं आ रही, क्योंकि अब बांग्लादेश में एक नए दौर का आगाज़ हो रहा है और बांग्लादेश की नई जो हुकूमत है वो मुँह नहीं लगा रही मोदी सरकार को, वो इनको लिफ्ट नहीं करवा रही। असल में प्रॉब्लम ये है, जिसकी वजह से इनके ख़िलाफ़ एक बाकायदा मीडिया ट्रायल शुरू कर दिया गया है, मीडिया कैंपेन शुरू कर दी गई है। दोस्तों, आपका इस वीडियो के बारे में क्या कहना है, वो आपने फीडबैक ज़रूर देना है। अगर वीडियो अच्छी लगी हो तो चैनल को सब्सक्राइब कर लें और बेल आइकन भी प्रेस कर दें। मिलेंगे आपसे नेक्स्ट वीडियो में, तब तक के लिए अपना और अपने इस चैनल का बहुत ज़्यादा ख्याल रखिएगा। अल्लाह हाफिज़।